자, if you go anywhere인데 제가 이거를 뭘로 했냐면요. 듣기 말하기 향상을 위해 노래 듣기, 가사 읽기, 이해하기 이것이 어떤 도움이 될까 하는 거예요. 그래서 아까 말씀하신 제가 드린 부분에서 노래를 들어보고 가사를 큰 소리로 읽어보고 노래를 들으면서 가사를 읽어보고 가사를 보면서 노래 보고 부르고 어려운 구간을 체크해보고 이 부분을 한번 해볼게요. 여기에 보면 where would you go 해서 아이들 발음 잘 where would you, would you 이러는 구간이거든요. 한번 저희 들어볼게요. If you could go anywhere. 그래서 listen, listening 수업 같은 거예요. If you could go anywhere, where would you go? I'd take a plane to Mexico. If you could buy anything, what would you buy? I'd buy an airplane and learn how to fly. If you could be anything, what would you be? I'd be a tiger running up a tree. If you could do anything, what would you do? I'd have a party and I'd invite you. If you could go anywhere. 자, 들어보시니까 어떠시냐면요. If you could go anywhere 이거 들으실 때 노래로 들은 거지 노래에 리듬이 없다면 이거 뭐 같아요? Listen and check your answer. 그렇지 않나요? 그냥 리스닝하고 컴프리헨션 할 수 있는 거예요. 스크립트가 나 어느 정도 레벨에서 이거 리딩 패시지는 리딩 50? 그렇죠? 50에서 60 정도 될 것 같아요. 근데 우리는 너무 노래라고 생각해서 이 노래 그리고 패턴도 좀 들어있고요. 우리는 노래는 학습이 되지 않을 거야 라는 사고를 아이들 리딩 가르치면서 너무 어려워 이걸 어떻게 해야지 라고 하시는데 노래도 리딩이고요. 제가 요새 자주 하는 말이 선생님, 어머님들이 그래머 몇 살에 가르쳐야 해요? 몇 학년이 좋을까요? 어? 이미 시작하셨을걸요? 무슨 말씀이세요? I have a book 이라는 문장에 뭐가 들어있어요? 리스닝이 들어있나요? Speaking? Reading? Writing? Grammar? Vocabulary? Phonics? 어떤 거예요? 이 해당하는 게? 다 있어요, 다. 그래서 아이가 그 문장을 보는 순간, 말하는 순간, 듣는 순간 사실 같이 다 하고 있고 어떤 스킬을 좀 더 강조하고 있느냐 현재 그 부분일 거거든요. 그래서 노래 안에도 저희가 자꾸 노래는 노래고 리딩은 리딩이고 라이팅은 라이팅이고 생각 안 하셔도 돼요. 좋은 리딩 가사는 좋은 리딩 패시지이기도 합니다. 자, 이거 한번 같이 읽어보실게요. 자, 인스타 여러분들도 그 스크립트 안에 다 가사 있죠? 같이 읽어보실게요. 시작! If you could go anywhere, where would you go? I take a plane to Mexico. If you could buy anything, what would you buy? I buy an airplane and I learn how to fly. If you could be anything, what would you be? I'd be a tiger running up a tree. If you could go anything, what would you do? I'd had a party and I'd invite you. 자, 노래 듣고 나서 읽으시니까 어떻게 되냐면 그냥 리딩 읽으라면 어떻게 되는 줄 아시죠? If I could go anywhere, what would you go? 이렇게 읽게 되거든요. 근데 음악 한번 듣고 리스닝하고 읽으라 그러면 아이들도 실제로 그래요. If you could go anywhere, 이렇게 읽게 돼요. 그 리듬감에 두세 번 듣고. 그래서 같은 리스닝을 하더라도 낮은 레벨에서 리스닝 책을 사용하지 않고 포스케링 코스북에 있는 걸 리스닝으로 이렇게 프랙티스 시키면 아이들의 인토네이션이 더 살아나는 효과가 있습니다. 자, 이번에 다시 그러면 읽으셨으니까 Where would you go 부분만 Where would you go? I take her 그 연음되는 부분들 있죠? 거기만 같이 초록색만 읽어보실게요. 시작! Where would you go? 그 다음에 Take a plane 그 다음에 By an airplane on, 그러니까 사실 on a plane 이게 넘어가기도 하는데 얘들아 인지는 해. 그 다음에 Learn how to fly 그 다음에 Running up 그 다음에요 I'd head죠 선생님 드드 두 개예요 저 드가 뭔데 I would 알았지? 그 다음에요 I'd invite 그래서 이 부분만 아이들이 다시 부드럽게 해준 거예요 그래서 보통 taker 있잖아요 looking forward to 이런 거요 아이들 listening 하면 제일 많이 틀리는 거예요 looking forward to 이렇게 되면 looking forward to 하면서 숨소리를 들어 looking forward to 이렇게 listening에서 나온단 말이에요 그러면 테커도 테이커인데 테커 이렇게 듣거든요 아이들이 그래서 그 부분을 보여주시는 거예요 러시닝 수업하고 다를 게 없죠 다시 한번 그러고 들어보면 If you could go anywhere 들어도
한번 읽고 나면 듣는 느낌이에요. If you could go anywhere, where would you go? I take a plane to Mexico. If you could buy anything, what would you buy? I'd buy an airplane and learn how to fly. If you could be anything, what would you be? I'd be a tiger running up a tree. If you could do anything, what would you do? I'd have a party and I'd invite you. 자, 리스닝으로 수업 쓰신다면 선생님들 어떠실 것 같으세요? If you could go anywhere. 노래를 들려주는 게 리스닝 딕테이션 할 때 문제가 있을까? 아닐 것 같네요. 그쵸? 받아쓰기도 할 수 있을 것 같고, 그 다음에 이걸 읽고 아이들한테 이걸로 다시 리스닝 서머리도 할 수 있을 것 같고, 그래서 노래를 단순히 문장 프랙티스 하는 걸로만 생각하지 않으셔도 됩니다. 이번에는요, 노래를 문법이 되느냐? 문법도 정말 사실은 진짜 코스북에서 잘 잡아놨거든요. 노래 이거 있어요. 현재 진행형. What are you doing? I am playing. I'm not sleeping. I'm playing now. What are they doing? They are eating. They are drinking. They're eating now. 한번 불러보세요. What are you doing? I am playing. I'm not sleeping. I'm playing now. What are they doing? They are eating. They aren't drinking. They're eating now. 좀 전에 말했던 여는 부분은 너무 잘 살아있고요. 그래서 I am playing, I'm not sleeping, I'm playing now. 여기서는 합쳐지잖아요. 그래서 그런 소리들을 또 다 볼 수 있는 게 오히려 MP3 리딩에서 녹음을 그냥 I am playing, I'm not sleeping 이거보다의 장점들도 꽤 보이는 구간들이에요. 자, 현재형만 있냐? 과거형도 있습니다. What did you do? What did you do? Where did you go? What did you see last night? Please tell me. What did you do? Where did you go? I had fun last night. Oh, what did you do? Where did you go? I had a wonderful time. I stayed home and did my homework. I had a wonderful time. 이 가사 좀 틀리긴 하죠. 애들이 그럴 것 같아요. 예? Stay at home 하고 homework을 했는데 wonderful time이라고요? 근데 저는 이게 약간 세대 같은 거기도 한데 가스라이팅까지는 아니고요. 아이들한테 자, test game 이러면 teacher, test is not a game 그러거든요. 그러면 아니야, 게임이야. 그러면 그래, 옜다, 너는 게임해라 이러고 애들이 오케이, 게임 이러거든요. 기가 막혀서. 그러니까 좀 즐겁게 해주려고 게임처럼 하자. 성적 신경 쓰지 말자 이렇게 얘기를 했었거든요. 그래서 여기서 제가 이걸 딱 보고 애들이 말도 안 돼 막 이럴 것 같아요. 그러면 네가 바꿔봐. 너 식대로 바꿔서 불러라고 하면 되고요. What did you do? 그래서 What did you do? 하고 리딩에서 많이 읽어줘요. 센텐스에서도. 근데 노래 안에서는 What did you do? 해서 완전히 연음을 그대로 살려주거든요. 그 다음에 그 중간에 다른 연음들도 전부 다 살려줘요. 그래서 Where did you do? Did you do? 애들 잘 못하는 걸 이 옥스퍼드 노래의 가장 큰 장점인 것 같아요. 클리어한 연음, 정말 클리어한 연음. 이 부분은 어느 리스닝 책 낮은 것도 못 따라가겠구나. 너무 꼼꼼하게 똑바로 읽어주는 것보다 이게 훨씬 좋겠구나 이런 생각이 들더라고요. 그래서 이것들도 되고요. 그 다음에 이런 easier 이런 문장들도 노래를 다 살려져 있습니다. 과목하고 다 이렇게 융합돼 있죠. 이런 게 링크고 융합이에요. 문법이지만 History is easier than math for me. History is easier than art. History is easier than geography. 데니 빠졌군요. History is easier than art. 데니 위에 빠져 있네요. Science is harder than history for me. Science is harder than art. Science is harder than geography. Science is harder than art. Music is easier than history for me. Music is easier than art. Music is easier
제가 이 노래하면서 좋았던 게 아까 그 geography 이거 있잖아요. 말은 그게 이렇게 배우면 굳이 내가 아니 geography 이거 할 때 geography가 two accent position 이런 거 안 해줘도 되겠구나 이런 생각이 들었어요. 자, 아까 그 저희가 모션 막 더했잖아요. 이걸 들으시면 이제 약간 아 여기다 어떤 모션을 더해야 되겠다. 또는 오늘은 모션이 아니고 이렇게 종이나 다른 걸 갖고 액티비티를 해야 되겠다 이런 생각도 드시죠. 아니면 아이들이 노래를 부를 때요 간단하게 생일 파티할 때 꽃갈모자 가끔 쓰시죠. 저는 이제 그 꽃갈모자를 하나씩 항상 모아놔요. 또 오늘은 없었는데 아니면 헤어밴드 무슨 모자 이런 거는 다 하나씩 있으실 거예요. 그래서 저는 이걸 쓰고 이걸 가지고 뭘 하냐면요 그룹으로 몇 명이서 같이 노래할 때 뭐 공부방 하시는 분들은 두 명 세 명 있을 수도 있고요 선생님이랑 내가 있을 수도 있어요. 그래서 대화체를 해도 좋고요. 계속 부르라 그러면 어떤 것도 집중력이 가끔 사라질 때들이 있어요. 그러면 노래를 부르다가 내가 힘든 어떤 순간에 옆으로 넘기게 하는 거예요. 걔가 메인 리더가 되고요. 저는 그걸 같이 따라가는 게 되는 걸로 노래를 하는 거예요. 그래서 간단한 거지만 주체적인 의식, 그 student-centered, student이 학생들이 리딩하는 수업을 할 때는 아주 작은 도구 하나가 선생님들의 일거리도 줄여주고 아이들이 더 연습하게 해주세요. 간혹은 선생님들이 걱정하시는 건 내가 더 크게 노래하지 않고 내가 더 율동하지 않고 나는 그냥 보면서 옆에서 웃고만 있으면 저 사람이 일 제대로 안 하네. 왜 선생님 조용히 가만히 서 계세요? 뭐 하시는 거예요? 이렇게 따지지 않을까라는 겁이 저희에게 있어요. 근데 사실 정말 좋은 선생님들은요. 웃어만 주면 돼요. 아이들이 더 열심히 하고 있다면 그게 맞는 수업이거든요. 그러니까 영어 연습은 교사가 해야 되는 게 아니잖아요. 아이들이 해야 되는 거니까 오히려 어떻게 하라고 설명을 해주고 대신 설명을 할 때 중요한 게 있어요. A부터 Z까지 정확하게 다 줘야 할까요? 왜요? 왜 안 줘도 되나요? 왜 안 줘도 될까요? 네. 맞습니다. 이 게싱하게 하는 거예요. 이 게싱이 어디에 연결되냐면요. 선생님 에코백 당첨. Curiosity. 그러니까 정확치 않으면 설명이 자 우리 이거 헤드밴드를 갖고 노래하다가 다음 사람이 줄 때 주면 돼. 언제 줘요? 막 이런 질문을 하게 하는 거예요. 질문하는 능력이 얼마나 중요한지는 요새 세상에 가장 요새 최근의 능력 중인 경청 능력. 듣기만 하고 있는 게 아니라 저 사람이 말하는 내용을 정확히 이해하는 경청 능력. 그 다음에 그걸 듣고 그 말에 대답하는 능력. 그 다음엔 그 내용을 잘 모를 때 그게 뭔지 알아야 질문을 하거든요. 그래서 가르쳐서 보신 분들은 다 아실 거예요. 질문을 잘하는 애는 이미 많이 알고 있고 몇 개만 모르는 애예요. 그냥 네 이걸 잘하는 애는요. 거의 다 모르는 애일 가능성이 한 60%는 됩니다. 그래서 아이들이 질문하게 하는 것도 답답하게 하시는 거예요. 쉽게 생각하면. 그래서 어린아이 때 저희 뭐 쓰냐면 퍼즐 박스 있잖아요. 이렇게 네모난 육각 정육명체 큐브 안에다가 동그라미 세모 끼워넣는 걸 아이들한테 줘요. 그거의 어려운 버전은 뭐냐면 약간 사선으로 집어넣어야 하는 큐브예요. 근데 그걸 사선으로 안 넣던 애가 사선으로 넣으면 아이들이 어떻게 하냐면 잉! 말을 못하니까. 그거를 그 교육학자, 사회학자들이 뭐라고 하냐면 struggling 하면서 running 하는 스텝이라고 하거든요. 아, 야, 이렇게 봐 이렇게 넣어 가르쳐주는 게 아니라 왜 안 되지? 다시 try 하고 그게 저희가 말하는 메타인지 내가 못하는 것들을 다시 한번 try 해서 내 결과물을 가지고 평가해서 다시 플래닝해서 그 부분들을 업그레이드 해나가는 과정이에요. 그래서 아이들한테 할 때 설명 정확하게 게임이나 노래 안 하셔도 되고요. 대략 이렇게 할 거야 그러면 선생님 여기서 하라고요? 그걸 이렇게 하라고요? 아이들이 하게 하는 그 자기가 자꾸 궁금해해서 알아나가는 과정을 저희가 뭐라고 부르냐면 러닝이라고 불러요. 그러니까 노래도 단순히 싱잉하게 하지 마시고 러닝하면서 싱잉할 수 있는 도구들이 아까 그 율동과 여러 가지 도구들을 사용하실 수 있는 겁니다. 자, 아까 노래로 칸을 채우기도 할 수 있거든요. 그래서 제가 해놨는데 너무 쉬운 걸 선생님들한테 드리나 하는 조금 죄송함도 있습니다만 들으시면서 한번 칸을 채워볼게요. Listen. This, that을 하려고 했어요. This, that, this, those. 그래서 사실 예전에 제 세미나 제가 워낙 오래된 사람이라 20년 차더라고요. 오셨던 분들이 계신가요 혹시? 선생님 아실 거. 선생님 저 this, that, this, those 아세요? This, that, this, those 해볼게요. This, that, this, those를 리듬으로 가르치는 방법이에요. 그래서 이것도 일어나셔야 돼요. 아 자꾸 왜 이렇게지? 근데 이거 약간 힙합 버전입니다. 힙합 버전인데요. 잠깐 저희가 약간 스웩 스웩 하셔야 돼요. 자 어떻게 할 거냐면 디스는 몇 개예요?
한 개인데 가까워요. That은요? 한 개지만 멀어요. 그래서 저희가 약간 손가락을 이렇게 쥐면 너무 촌스러워지고요. 똑바로 쓰셔도 되게 보세요. 안 되거든요. 그래서 약간 삐딱하게 쓰셔서 this, that 이렇게 가실 거예요. 저도 엄청 잘하지 못하지만 좀 흉내를 내볼게요. 그 다음에 these는 몇 개예요? 많죠. 여러 개니까 손가락 다 펴시고 털면서 these예요. that은 어떻게 돼요? 이렇게 됩니다. 그래서 이거를 선생님들이 만약에 저 보세요. 이렇게 하고 이렇게 하면 아이들이 아, 선생님 왜 그러세요? 이럴 거예요. 그래서 우리 쇼미더머니처럼 하셔야 돼요. 자, 갑니다. this, this, that, these, those. 약간 몸을 힙합은 두 가지 버전이 있더라고요. 구부리는 거랑 제끼는 거랑. 그러니까 그건 선택하세요. 내 취향에 따라서. 갑니다. this, that, these, those, this, that, these, those. 자, 그래서 여기다 붙일게요. 북으로 해볼까요? this is a book, that is a book. 갑니다. 시작. this is a book, that is a book. these are books, those are books. 그 다음에 여기 퀘스천으로 갈게요. what is this? 이렇게 갑니다. 시작. What's this? What is this? 할까요? What is this? What is that? What are these? What are those? 이렇게 가는 거예요. 자, 그래서 제가 아까 동작을 드릴게요. 아까 우리 배웠던 앞에 rabbit하고 뭐 있었죠? turtle이 뭐였어요? 아, turtle. rabbit은 뭐였죠? 그럼 무슨 rabbit 이거예요? rabbit 이거. 그러면 또 단어 뭐 있었어요? birds. birds는 어떻게 했어요? 아, birds. 그 다음에 단어 또 뭐 있었어요? cat은 어떻게 했어요? 아, cat은 이거예요? 저 아이들한테도 항상 이렇게 해요. 난 모른다. 니네가 해라. 왜냐면 다 cat은 이거야. 다시 해주면 기억을 하려고 하질 않아요. 내가 치매에 걸린 게 아니야, 얘들아. 자, 그럼 동작 한번 다시만. turtle. 그 다음에 cat. cat, cat. cat, cat, cat. 네. rabbit. rabbit, 그 다음에 뭐 있었다고요? bird. 됐어요. 자, 이제 갑니다. 제가 동작 보여드리면요. 동작을 보여드리면서 이걸 하면 그 question과 answer 하시는 거예요. 예를 들어서 어떻게 하는 거냐면, 자, 이건 뭐라고요? bird. 그러면, what is this? this is a bird가 되는 거예요. 만약에 제가 bird을 하고 이렇게 하면 어떻게 돼요? what are those? those are birds가 되는 겁니다. 이해하시겠죠? 생각은 니네가 해, 내가 왜 하니? 자, 갑니다. 아, 뭐가 있었지? 이걸로. 자, 갑니다. 시작. cats. 너무 잘하셨어요. 자, 더 한 번 더 갈게요. 아, 동작이 뭐. 이걸로. 시작. rabbit. 네, 잘하셨어요. 이것도 한번 가죠. 자, 이거 멀리. 시작. turtles. 잘하셨습니다. 그래서 아이들하고요, 그냥 단순 반복하실 때도 그냥 what is this? what is that? what are those? what are these? what are those? 그 다음에 cat이면 cat을 반복으로 this is a cat. That is a cat. These are cats. Those are cats. 이렇게 반복해서 하시는 거예요, 동작인데. 그러면 아이들이 손가락 동작이랑 이것 때문에 좀 잘 익히는 효과가 있습니다. 그 노래가 있어서 같이 하려고 했는데 노래, 저 노래도 리듬이 되게 좋거든요. 나중에 한번 들어보시면 좋겠습니다.